여기 보시면 김태항이라고 되어 있는데 맞는지 모르겠네요. 제가 읽을 때는 김투흥, 아마 광동어 같아요. 이제 그쪽에서 안텍, 유명한 안텍 토르크 카피로 해서 나온 것 같은데, 아무튼 모양 중에 제일 모던하고 그 다음에 건담 스타일의 로봇 같은 대세를 따르고 있는 것 같아서 하나 이렇게 주문을 했습니다. 한번 같이 열어보겠습니다. 박스가 두 개가 있어요. 하나, 둘. 네. 보통은 이렇게 약간 기하학적으로 역동적으로 모양이 오리지널은 제작이 되어 있는데, 상대적으로 중국 스타일이라 그런지 안정감 있게 제작이 되었습니다. 제 개인적으로는 약간 들어 올리고 싶은데, 이건 또 오리지널리티가 따로 있는 거니까 이렇게라도 한번 도전을 해보겠습니다. 그리고 뒤에 있는 PCI 여기 지지 소켓이 프런트에 있는 거네요. 여기. 지지 소켓을 한번 빼내볼까요? 이렇게 두 장이 있습니다. 그리고 미래에 접촉되지 않도록 지금 장착 볼트들이 이렇게 공구하고 있습니다. 이렇게 꼬리 날개도 부착이 되어 있습니다. 이렇게 되면 모든 부품이 추출이 됐습니다. 이 상태에서 기존에 있던 시스템에서 메인보드, 파워, 그리고 필요한 것들을 추출을 해서 그래픽카드 같은 걸 추출을 해서 이제 한번 달아보도록 하겠습니다.